హాయ్ డార్లింగ్స్, వెల్కమ్ టు మై ఛానల్. నేను ఇప్పుడు వచ్చేసి ట్రైన్ వ్యాగన్స్ గురించి చెప్పబోతున్నాను. ట్రైన్ వ్యాగన్స్ అంటే బోగీలు అంటారు కదా, వాటినే. ట్రైన్ వ్యాగన్స్ అనేవి 7 టైప్స్ ఉంటాయి. ఇప్పుడు మనం ఉన్నది హాపర్ వ్యాగన్. దీని హాపర్ వ్యాగన్ అని ఎందుకన్నా అంటే, ఇది చూస్తారు కదా, కింద డోర్స్ ఉన్నాయి కదా, ఈ ట్రయాంగిల్ షేప్ డోరు ఇటు అటువైపు 2 ఉంటాయి. దీన్ని హాపర్ అంటారు. అందుకే ఇది హాపర్ వ్యాగన్ అందుకే దీన్ని హాపర్ వ్యాగన్ అని పిలుస్తాం. ఇంకా ఈ సెట్ వచ్చేసి ఇదిగోండి, ఇది మొత్తాన్ని ట్రాలీ అంటారు. ఈ చివరి నుంచి ఆ చివరి వరకు ఇదంతా. ఇవి లోడ్ క్యారింగ్ స్ప్రింగ్స్. మనకి షాక్ అబ్జర్వర్స్ ఉంటాయి కదా, ఇక్కడ షాక్ అబ్జర్వర్స్ కింద కాకుండా ఇది లోడ్ని క్యారీ చేయడానికి మాత్రం యూజ్ అవుతాయి ఈ స్ప్రింగ్స్. ఇవి మొత్తం 9 స్ప్రింగ్లు ఉంటాయి. ఇంకా ఇది వచ్చేసి బ్రేక్. మనకి సైకిల్కి బ్రేక్ ముక్కలు ఉంటాయి కదా, అలాగే ఇక్కడ దీనికి కూడా బ్రేక్ బ్లాక్స్ ఉంటాయి. ఇది చూడండి, ఇది వచ్చేసి బ్రేక్ బ్లాక్. మీకు ఆల్రెడీ చెప్పాను కదా, ట్రైన్ ఇంజిన్ వచ్చేసి ట్రైన్ బ్రేక్స్ అనేవి న్యూమాటిక్తో వర్క్ అవుతాయని ఆల్రెడీ లాస్ట్ వీడియోలో చెప్పాను. ఇక ఈ మధ్యలో కనెక్షన్ పైప్స్ ఉన్నాయి కదా, ఇవే బీపీ బ్రేక్ ప్రెషర్. ఇందులోనే బ్రేక్ ప్రెషర్ ఫ్లో అవుతూ ఉంటుంది. ఇది ప్రస్తుతానికి ఎంఆర్తో రన్ చేస్తున్నాం, అంటే మెయిన్ రిజర్వాయర్. ఇవ్వండి, ఇక్కడ ఉంది కదా, ఇందులోంచి కనెక్ట్ చేసి ముందున ఆర్టీఆర్ రూమ్ ఉంటుంది, అందులోంచి మొత్తాన్ని ప్రెషర్ని పంపిస్తున్నాం ట్రైన్ మొత్తానికి. అదే ట్రైన్కి కనెక్ట్ అయి ఉన్నప్పుడు ట్రైన్లో ఉన్న ఎంఆర్తో కనెక్ట్ అవుతుంది. అండ్ ట్రైన్లో ఉన్న మెయిన్ రిజర్వాయర్ ట్యాంక్స్ ఉంటాయి, ట్రైన్ ఇంజన్లో ఉంటాయి. ఇంకా మీకు లాస్ట్ వీడియోలో ఏఆర్ గురించి చెప్పాను కదా, ఎయిర్ ప్రెషర్ యాక్సిలరీ రిజర్వాయర్, అది ఇందులో ఉంటుంది. ఇందులో 10 kgs వరకు ప్రెషర్ ఉంటుంది, కానీ ఇది 8 kgs మ్యాక్సిమం మెయింటైన్ అవ్వాలి. ఇంక ఇది వచ్చేసి ఈ కింద సిలిండర్ కనబడుతుంది కదా, ఆ సిలిండర్ వచ్చేసి ఈ డోర్స్ని కంట్రోల్ చేయడానికి. చూడండి, ఈ ముందున్న హోల్లో ప్రెషర్ కనెక్ట్ చేస్తే డోర్ ఓపెన్ అవుతుంది, అండ్ బ్యాక్ సైడ్ ఉన్న హోల్లో ప్రెషర్ కనెక్ట్ చేస్తే డోర్ క్లోజ్ అవుతుంది. దీన్ని ఎస్ఎల్ అంటారు. ఇదిగోండి, ఈ బ్రేక్ బ్లాక్ అనేది చాలా వార్నౌట్ అయిపోయింది. చూడండి, దీనికి ఇంకా టైం ఉంది. 10 mm కన్నా తక్కువ ఉన్నప్పుడే దాన్ని చేంజ్ చేస్తారు. సో ఇది ఇంకా యూజ్ అవుతుంది, ప్రాబ్లం లేదు. ఇంకా ఇది వచ్చేసి బ్రేక్ బీమ్ అంటారు. చూసారు కదా, ఇదే బ్రేక్ బీమ్. ఇంకా మధ్యలో ఒక రాడ్ ఉంది చూసారా, పైనుంచి ఇలా కనెక్ట్ అయ్యి చూసారు కదా, దాన్నే హ్యాండ్ పుల్ రాడ్ అంటారు. మనకి బ్రేక్స్ ఇలా వార్నౌట్ అయ్యాయి కదా, వార్నౌట్ అయ్యేటప్పుడు లెంత్ తగ్గుతుంది, బ్రేక్స్ సరిగ్గా పట్టవు. ఆ టైంలో దీన్ని అడ్జస్ట్ చేస్తే అక్కడ బోల్ట్ కనబడుతుంది చూసారా, ఆ బోల్ట్ని హోల్స్ నుంచి అడ్జస్ట్ చేస్తే బ్రేక్ అనేది టైట్ అవుతుంది. ఇంక ఈ మధ్యలో ఉండేవి నక్కల్స్ అంటారు. ఇవే ట్రైన్ని కనెక్ట్ చేస్తాయి, అంటే లాక్ చేస్తాయి. దీన్ని అన్లాక్ చేయడం చాలా ఈజీ. ఈ రాడ్ కనబడుతుంది కదా, దీన్ని ఇలా లిఫ్ట్ చేసి ఇలా టర్న్ చేస్తే అది అన్లాక్ అయిపోతుంది. కాకపోతే ట్రైన్ అప్పుడు మూవ్ అవ్వాలి, మూవ్ అయినప్పుడు మాత్రమే అది ఓపెన్ అవ్వడానికి ఈజీగా ఉంటుంది. మనం అయితే తోయలేం కదా. ఓకే, ఇప్పుడు ట్రైన్ వీల్స్ గురించి మాట్లాడదాం. దీని పార్ట్స్ ఏంటో చెప్తాను. ఈ మధ్యలో ఉన్న రాడ్ని యాక్సిల్ అంటారు. అంటే ఈ మధ్యలో పార్ట్ వచ్చేసి యాక్సిల్. ఇంక ఇది వచ్చేసి ప్లాంజ్, ఓన్లీ ఈ పీస్ని ప్లాంజ్ అంటారు. ఇది వచ్చేసి టైర్. ఈ పోర్షన్ని రిమ్ అంటాం. అండ్ ఇది వచ్చేసి ఈఎం ప్యాడ్, ఈ ఒక్క పోర్షన్ ఇలాగా. ఈ కింద ఉన్నది అడాప్టర్, ఇది వచ్చేసి బేరింగ్. ఇంక ఇది కనబడుతుంది కదా, దీన్ని డీవీ అంటారు. ఇది హార్ట్ ఆఫ్ ది వ్యాగన్. ఈ లీవర్ పైకి పెడితే బ్రేక్స్ అప్లై అవుతాయి, డౌన్ చేస్తే బ్రేక్స్ రిలీజ్ అవుతాయి. ఇది ఇది న్యూమాటిక్ ఆపరేటింగ్, ఇది మాన్యువల్ ఆపరేటింగ్. ఈ వీల్ని టర్న్ చేస్తే బ్రేక్స్ అనేవి అప్లై అవుతాయి. ఇక్కడ కూడా సేమ్. మొత్తం ఒక ట్రైన్కి 8 బ్రేక్స్ అనేవి ఉంటాయి.
బ్రేక్ పీసెస్ 8 బ్రేక్ పీసెస్ ఉంటాయి. ఆ మధ్యలో కనబడుతుంది కదా, దాన్నే డూమ్ సిలిండర్ అంటారు. బ్రేక్స్ అనేవి అప్లై అవ్వడానికి 5 kgs ప్రెషర్ ఉండాలి. ఇక్కడ చూసారు కదా, అన్కప్లింగ్ చేసాం. ఎందుకంటే ఈ ఎయిర్ ఫ్లో పంపించేటప్పుడు ఇందులో ఎయిర్తో పాటు డస్ట్ కూడా అవుతుంది. ఆ డస్ట్ క్లీన్ చేయడానికి ప్లస్ ఇందులో వీటిలో ఉండే డస్ట్ అంతా క్లీన్ చేయడానికి ఇలా చేస్తాం. డస్ట్ ఎయిర్ ఒకసారి పంపించేసి మళ్ళీ దాన్ని రిలీజ్ చేస్తాం. అప్పుడు అందులో ఉన్న డస్ట్ అంతా ఇక్కడ క్లీన్ అవుతుంది. అండ్ అక్కడ ఒక చూడండి, ఈ పైప్స్ అన్ని కనెక్టర్ అయ్యి ఒక జాయింట్ ఉంది కదా, ఒక పీస్. దీన్నే డాట్ కలెక్టర్ అంటారు. ఇందులో డస్ట్ అంతా కలెక్ట్ చేయి ఉంటుంది. ఈ బోల్ట్ని రిలీజ్ చేస్తే, ఈ బోల్ట్ని ఓపెన్ చేస్తే అందులోంచి డస్ట్ అంతా బయటికి తీసేయచ్చు. ఇక చూసారు కదా, ఇది 2004లో మ్యానుఫ్యాక్చర్ అయింది ఈ వ్యాగన్ వచ్చేసి. ఇవన్నీ కోల్ క్యారింగ్ వ్యాగన్స్. ఇక్కడ ఇవి మెయింటెనెన్స్కి వచ్చాయి. ప్రతి 1 monthకి బ్రేక్ మెయింటెనెన్స్ అనేది జరుగుతుంది. ఏ చిన్న చిన్న ప్రాబ్లమ్స్ ఉన్నా మెయిన్గా ఇక్కడ చెక్ చేసేవి ఏంటంటే బ్రేక్స్ అనేవి కరెక్ట్గా ఉన్నాయా లేదా, ఈ న్యూమాటిక్ ప్రెజర్స్ అనేవి కరెక్ట్గా ఉందా లేదా అనేది ఫస్ట్ చెక్ చేస్తాం. ఆ తర్వాత మిగిలిన చిన్న చిన్న వర్క్స్ అన్ని కంప్లీట్ చేస్తాం. అంటే వెల్డింగ్ వర్క్లు అవ్వచ్చు, లేదా లోనే ఇంకేమైనా ఫాల్ట్స్ ఉన్నా. ఈ హాపర్ వ్యాగన్స్కి మెయిన్ చూడాల్సినవి ఈ డోర్ వర్క్స్ మెయిన్గా రెక్టిఫై చేయాలి. ఈ డోర్స్ కానీ సరిగ్గా క్లోజ్ అవ్వకపోయినా, ఓపెన్ అయిపోయినా ఇందులో ఉన్న కోల్ అంతా బయట పడిపోతుంది. సో మొత్తం వేస్ట్ అయిపోతుంది. ఇక్కడ దాని గురించి నేను మళ్ళీ ఒక వీడియో చేస్తాను. అంతవరకు స్టే ట్యూన్డ్. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.